రీసెంట్‌గా ఇంటికెళ్ళి వచ్చేటప్పుడు హైదరాబాద్‌లో ఒక 2 రోజులైతే స్టే చేశాము. రోజు మొత్తం బాగా కూర్చొని ఆలోచించాక మా పిల్లలకి వాటర్ పార్క్ ఎళ్ళాలని అనిపిచ్చింది. ఇప్పుడు మా పెళ్ళైన కొత్తలో నేను హైదరాబాద్ తిరగడానికైతే వచ్చాను. పుష్కరకాలం దాటిపోయింది. చాలా డెవలప్ అయిపోయింది హైదరాబాద్. అసలు ఆ విషయం పక్కన పెడితే మేము అప్పుడు చూడని ప్లేసెస్ ఇప్పుడు కవర్ చేద్దామని అనుకున్నాము. ఓన్లీ ఒక్క ప్లేస్ మాత్రమే అప్పుడు చూడంది నేను ఇప్పుడు చూసాను. అదేంటంటే బిర్లా మందిర్ మాత్రమే. దాని తర్వాత ఎన్టీఆర్ గార్డెన్స్‌కైతే వచ్చాము. ఇది ఆల్రెడీ నేను ముందే చూసాను. కాకపోతే చాలా చేంజెస్ అయితే ఉన్నాయి. ఇంతకీ ఈ ప్లేస్ ఏంటనేది గెస్ చేయండి. మీరు హైదరాబాద్ ఒకవేళ తిరగడానికి వెళ్ళుంటే మీకు అక్కడ ఏ ప్లేస్ బాగా నచ్చుతది అనేది కామెంట్ చేయండి నాకు. నేను ఈసారి ఎప్పుడన్నా వెళ్ళినప్పుడు తప్పకుండా చూడడానికైతే ట్రై చేస్తాను. అలా తిరుగుతున్న మా పిల్లలకు వాటర్ పార్క్ అయితే గుర్తుకొచ్చింది. వాటర్ పార్క్‌కి వెళ్ళలేదని వాటరే మా దగ్గరకొచ్చింది. ఒక పెద్ద వర్షం అయితే కురిసింది. ఎప్పుడు చేసే రైడ్స్ కాకుండా ఈసారి అయితే కొత్తగా హంటెడ్ హౌస్‌కి పోయినారు. హనీ అయితే తీసుకున్న టికెట్‌కి న్యాయం చేసింది. మిల్కీ మాత్రం ఎంట్రన్స్ లోనే భయపడి వెనక్కైతే వచ్చేసింది. ఆ తర్వాత ట్యాంక్ బండ్ చూసుకొని ఇంటికైతే వచ్చేసాం.